นาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดออกเสียงต๋ามสายก็ดี หอกระจายข่าวในวัดวาอารามก็ดี หื้อปี้น้องสาธุชนญาติโยมได้ติดต๋ามฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณร ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นญาติโยมศรัทธานาบุญ FC แฟนรายการทุกท่าน ตี้ก่ำลังติดต๋ามฮับชมฮับฟังอยู่หน้าจอเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียดก็ดี ของทีวีวัดฝายหินก็ดี ตลอดจ๋นตางสถานีมรดกธรรมวัดวังสิงห์คำ และก็ติดต๋ามย้อนหลังตางยูทูบ รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมตังหลายฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเสียงแบบปื๊นบ้านล้านนา ฮักษาเอกลักษณ์ ฮักษาภาษาถิ่น คือภาษาท้องถิ่นล้านนาเฮา นำมาอู้มาจ๋ามาเล่ามาเตสน์ หื้อทุกท่านได้ฮับฟังกั๋น ก็ต้องขอประทานอภัยกับสาธุชนญาติโยมตี้ติดต๋ามฮับชมฮับฟังอยู่ตางเฟซบุ๊กไลฟ์ขณะนี้ บางท่านก็อาจจะฟังภาษาแบบล้านนาไม่ค่อยจะถนัด ไม่ค่อยจะรู้เรื่อง ก็ต้องขอประทานอภัยมา ณ โอกาสนี้ เพราะรายการนี้ก็ชื่อบอกแล้วว่าเป๋นรายการมรดกธรรมกำเมือง ก็คือจะพูดแบบภาษาทางถิ่นเหนือ ภาษาท้องถิ่น ภาษาเหนือ ถ้าติดตามฮับชมฮับฟังเป๋น FC ไปเรื่อยๆ เดี๋ยวก็จะฟังรู้เรื่อง เดี๋ยวก็จะฟังเข้าใจ๋กั๋นเอง เพราะว่านี้เป๋นภาษาเหนือ ก็ต้องปี้น้องตี้ติดต๋ามตางหน้าจอ ก็ไปได้ทั่วโลก ถ้าบางท่านก็อาจจะต่างถิ่นไปอยู่ต่างประเทศ ก็สามารถติดต๋ามฮับชมฮับฟัง นึกเถิงเหมือนอย่างเฮาอยู่บ้านอยู่จองของเฮาได้เนาะ ปะกั๋นวันนี้อากาศก็ยังอึมครึมอยู่ ยังมีฟ้ามีฝนอยู่ ตะวาก็ฟ้าฝนตก อากาศเช่นนี้ก็หื้อระมัดระวังเน่อ โดยเฉพาะในด้านสุขภาพร่างกาย ตางตุ๊ลุงก็เป๋นห่วงครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ เป๋นห่วงญาติโยมศรัทธาเหมือนกั๋น ก็พยายามประคับประคองกั๋นไป วันนึ่งมีสามฤดูก็มี อย่างเจ๊านี้อากาศก็จะเย็นๆ ลงพ่อง แหงนผ่อท้องฟ้าก็อึมครึม ก็บ่แน่ อาจจะมีพระพิรุณมาเยี่ยมอยู่ มีตึงฝน มีตึงฮ้อน มีตึงหนาว คละเคล้ากั๋นไป แล้วก็ตางด้านโรคระบาด ถึงแม้นมันจะสั่งซาลงไป แต่ก็อย่าได้ประมาทเน่อ ถ้าอยู่ในพื้นที่ตี้แออัด ก็สวมใส่หน้ากากใส่แมสกั๋นไป แต่ถ้าอยู่โล่งๆ บ่หลายก็บ่เป๋นหยัง ก็ค่อยๆ ประคับประคองแก้สถานการณ์ผ่านกั๋นไปเป๋นช่วงเป๋นช่วงไปเนาะ วันนี้เป๋นวันพระวันศีลเน่อ วันพระวันศีล เดือนยี่ เดือนเตี้ยงดับ แล้วก็เดือนยี่จะออกมาละ ก็น้อมเจิญจวนทุกท่าน ก่อนตี้จะได้ฟังสาระข้อคิดเรื่องราวธรรมะ เฮาก็มาปบมาปะกั๋นในด้านของไหว้พระฮับศีล เข้าเฝ้าพระผู้มีพระภาคเจ้าก่อน แล้วก็เดี๋ยวก็มาฟังธรรมะข้อคิดต่างๆ กั๋นเนาะ เจิญทุกท่านตั้งจิตตั้งใจ๋เน่อ เข้าเฝ้าเสด็จป้อองค์พระผู้มีพระภาคเจ้าโดยพร้อมกั๋น อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก็ได้นำปาสาธุชนญาติโยม เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เข้าเฝ้าสมเด็จป้อ เพื่อรับสิ่งตี้เป๋นมังคละมงคลผ่านไปแล้ว ต๋อนนี้ไปเจิญสาธุชน อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ตั้งจิตตั้งใจ๋ สมาทานฮับศีล ข้อวัตรปฏิบัติเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระนบธรรม เข้าเฝ้าพระผู้มีพระภาคเจ้า ได้สมาทานศีล ข้อวัตรปฏิบัติของมวลมนุษยชาติ ศีลห้าเป๋นศีลตี้สามารถเชื่อมต่อก๋านอยู่ร่วมกั๋นในสังคมในโลก ได้อย่างมีความสุข ได้อย่างมีความสนิทใจ๋ ตี้ไหนมีศีล ตี้นั่นมีสุข บ่ว่าจะเป๋นตั้งแต่สถาบันครอบครัว ไปจ๋นเถิงระดับโลก ศีลห้าข้อนี่เป๋นหลักปฏิบัติเบื้องต้น ทุกประเทศ ทุกพื้นที่ กู้ตี้กู้หน ถ้ามีศีลห้าหมด ความสงบสุขร่มเย็นจะเกิดขึ้น เพราะบ่มีก๋านฆ่าฟันบั่นแตง บ่มีก๋านลักเล็กขโมยน้อย บ่มีก๋านไปเบียดไปเบียนกู้อื่น ฮักในกู้ตั๋วเก่า ครองฮักกับกู้ตั๋วเก่า มีก๋านใส่ร้ายป้ายสียุแยงตะแคงฮั่ว บ่มีก๋านเสพสิ่งเสพติด ยาม้ายาบ้าหยังบ่มี ถ้ามีศีลนี่ยาบ้าก็ขายบ่ม่วน ขายบ่ได้ เหล้ายาป๋าปิ้งก็บ่มีใผกิ๋นเนี่ย อันเนี้ยเป๋นข้อปฏิบัติเบื้องต้นเนาะ น้อมนำไปประพฤติปฏิบัติกั๋น วันนี้วันพระวันศีล ก็ฟังน้ำฟังธรรมหัวใจ๋รายก๋านเหียก่อนเนาะ แล้วก็เดี๋ยวก็ก้อยมาอู้มาจ๋า ในต๊ายรายก๋าน ต้องขอประทานอภัยเนาะ อู้ไปเตศน์ไปเสียงก็อะแหมอะแหมกระแอมกระไอ อากาศยามเจ๊า อากาศมันจะเย็น ก็ทำหื้อเป๋นอุปสรรคในก๋านใจ๊เสียงตวย ก็เจิญทุกท่านตั้งอกตั้งใจ๋ เวลาก็เว้ย เปื้อนผ่านไปเกือบกึ่งชั่วโมงละ ก็จะได้แสดงพระธรรมเตสนาในโอกาสวันพระวันศีลในวันนี้ เจิญทุกท่านตั้งใจ๋ฟังเนาะ วันนี้จะเป๋นรายก๋านแบบธรรมบรรยาย ฝากข้อคิดเรื่องราวหื้อกับทุกท่านตวย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ ธัมมา นารัง อภินิเวสายะติ ญาติโยมสาธุชนตังหลาย วันนี้เป๋นวันพระวันศีล ก็จะได้น้อมนำเอาธรรมะสาระธรรมคำสอน อันเป๋นหลักในตางพระพุทธศาสนา ขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า มาจี๊แจ๋ง มาแสดงธรรมบรรยายหื้อแก่สาธุชนญาติโยมทุกท่าน ได้นำไปประพฤติปฏิบัติ เปื้อตี้จะหื้อหายผ่อนคลายในความเป๋นอยู่ของจีวิต บางสิ่งบางอย่างในหมู่มนุษย์ปุถุชนคนเฮา ก็ยังมืดมิด ติดยึดในสิ่งต่างๆ คือยังห่างไก๋ หรือว่ายังไก๋ห่างจากสัจธรรม ก็จึงเต๋มไปด้วยความวิตกกังวล ความอาลัยอาวรณ์ต่างๆ ญาติโยมตังหลาย บางครั้งบางต๋อน เฮาจะได้ยินนอนบ่หลับ เหมือนอย่างตุ๊ลุงจังบอกนั่นน่ะ บางเตื้อก็นอนบ่หลับ เพราะใจ๋เฮาไปเกาะ ไปผูก ไปพัน ในวัตถุสิ่งของต่างๆ เช่น จะไปทำบุญ จะไปวัด จะไปฟังเตสน์ ไปบ่ได้ เพราะมีบ่วง มีมาร มีบ่วงมารมาทัดทานไว้ ลวดเลยบ่ได้สร้างกุศลคุณงามความดี ต้านตังหลาย อี่ป้ออี่แม่ ครูบาอาจ๋ารย์ญาติโยมก็เกยชี้แนะ ตุ๊ลุงก็เกยนำมาอู้มาจ๋ามาบอกหลายเรื่องหลายเตื้อแล้วว่า ห่วงนัก กังวลนัก บ่ว่าจะอะหยังอะ เฮาห่วงนักเต้าใด เฮากังวลนักเต้าใดกับสิ่งนั้นๆ เฮาก็มีตุ๊กข์นัก เพราะฉะนั้นก็ต้องฮู้จักปลง ฮู้จักปล่อย ก็จะก้อยบรรเทาลง ปกติป้อออกแม่ออกตังหลาย คนเฮานั้นเมื่อยืน เดิน นั่ง นอน เคลื่อนไหวได้เป๋นธรรมดา มีจิตใจ๋เฮาก็ต้องกึ๊ด มีจีวิตเฮาก็ต้องห่วง แต่ห่วงนัก ยึดนัก ก็หมดอิสรภาพ ได้ตึงหาบ ได้ตึงกอน จ๋นเถิงแก่เฒ่าชรา บางพ่องเกษียณแล้วก็ยังบ่กระย้างเตื้อ ทำก๋านทำงานก็อยู่ ยังเกษียณมาได้บ่กี่เดือนมาเนี่ย ก็ยังห่วงนักอยู่ สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสไว้ในก๋านดำเนินชีวิตของคนเฮา โดยหื้อใจ๊สติ หื้อใจ๊ปัญญา เปิ้นบอกว่าสติเปรียบเสมือนล้อรถ เบรกรถ สติเปรียบเสมือนเบรก ปัญญาฮู้ดีฮู้เสียเหตุผล จะไปหัก โลภ โกรธ หลง จ๋นเกินตั๋วเกินปอดี เปิ้นบอกว่าหื้อมีมัชฌิมา ก็คือความปานก๋าง มีปัญญาเป๋นสัญญาณไฟ เหมือนเฮาใจ๊ไฟฟ้า หรือของใดๆ ก็ต๋าม มันจะมีตึงกูณ มีตึงโต้ษ อาจเถิงต๋าย อย่างเมื่อก่อนเฮาจะได้ยินเครื่องตัดไฟยี่ห้อนึ่ง ตี้เปิ้นฮ้องว่าเซฟตี้คัท เป๋นเครื่องตัดไฟนะ เมื่อก่อน ฉันใดก็เหมือนกั๋น ต้านตังหลาย สติ ความนึกคิด จึงเป๋นสิ่งสำคัญ สติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา เปิ้นว่า ก๋านยืน ก๋านเตียว ก๋านนั่ง ก๋านนอน จะปราศจากสติบ่ได้ ดังตี้เปิ้นบอกไว้ เพราะฉะนั้น ถ้าเฮาบ่มีสติ หรือสติ เปิ้นบอกว่าสติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา อวิชชาคือความหลงผิด ความบ่เข้าใจ๋ บ่ฮู้ ความมืดก็จะเข้ามาแตนตี้ เพราะเหตุนี้ป้อออกแม่ออกตังหลาย คนตี้มีสติปัญญา มีสมาธิ สามารถตี้จะดำรงจีวิตโดยปกติสุขกว่าคนตี้ขาดศีล ขาดธรรม ขาดคุณธรรม คือสติและขาดปัญญา ขาดความดำริตริตรอง พลั้งเผลอ หักห้ามอารมณ์บ่ได้ ก็เลยเข้าตำนองตี้ว่า วัดก็เข้า เหล้าก็กิ๋น ศีลก็ถือ บุญก็หาบ บาปก็แบก เอาบาปเป๋นทุน เอาบุญเป๋นกำไร ผลสุดท้ายความดีก็สูญเสียหายไปหมด ถ้าเปรียบเหมือนน้ำ น้ำนี่ขุ่นก็มี ใสก็มี ถ้าได้ตกตะกอนก็มี ถ้าเฮากรอง เฮาหยังอย่างมันก็ใส มันก็ใจ๊ได้ เอาหยังมากรองก็ใจ๊เครื่องกรอง ใจ๋เฮาเลาะเอาหยังมากรอง ก็โดยศีลโดยธรรมนะมากรอง ทำบุญแต่ละเตื้อแต่ละที ปู่อาจ๋ารย์ อย่างเมืองเหนือเฮาเนี่ย ลองสังเกตผ่อ มัคนายกหรือปู่จ๋ารย์ ก็จะเอาน้ำข้าวมิ้นส้มป่อย มากล่าวยื่นโยง ขอสุมาลาโต้ษ ขอสุมาครัวตาน ตี้ได้ล่วงเกิน ด้วยกายวจีกรรมมโนกรรม เนี่ย ญาติโยมตังหลายลองกึ๊ดผ่อ เปิ้นบอกว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋เป๋นผู้บัญชาก๋าน ก๋ายเป๋นผู้ฮับใจ๊ เพราะฉะนั้นใจ๋จึงเป๋นตั๋วจักรสำคัญในตั๋วคนเฮานี้ ใจ๋กึ๊ดดีก็มีความสุข ใจ๋กึ๊ดฮ้าย กึ๊ดผิดก็มีความตุ๊กข์ ก๋ายก็จะต้องพลอยฮับผลกรรมไปตวย แล้วแต่ว่ามันจะนัก มันจะน้อย ญาติโยมสาธุชนตังหลาย ตี้เฮาต้านตังหลายยังเวียนว่ายต๋ายเกิดอยู่ในห้วงวัฏสงสารอยู่นี้ ก็เพราะว่าเฮาต้านตังหลายยังมีกิเลส เฮายังมีกรรมวิบาก อันเปรียบเสมือนบ่วงหรือเจื้อกตี้มันมัดผูกไว้ ทำบุญครั้งใดเมื่อใด เฮาก็จะประนมมือตั้งจิตอธิษฐานว่า นิพพานังปรมังสุขัง ตี้เฮาจะได้ยินตลอด นิพพานังปรมังสุขัง แต่ป้อออกแม่ออกตังหลาย ไปบ่ได้สักเตื้อ บ่เถิงสักเตื้อ บางต้านก็เข้าใจ๋ว่า ต๋ายแล้วจึงจะไปนิพพานได้ อันนี้ก็ยังเข้าใจ๋ผิด ความจริงญาติโยมต้านสาธุชนตังหลาย อี่ป้ออี่แม่ตังหลาย นิพพานอยู่บ่ไก๋ นิพพานอยู่ใก้ตั๋วเฮาเนี่ย นิพพานแป๋ว่าหยัง นิพพานแป๋ว่าดับหรือเย็น ยังมีลมหายใจ๋อยู่ ถ้าเฮาดับก๋องกิเลส คือโลภะ ราคะ โทสะ โมหะ มานะ ทิฏฐิ ดับความอิจฉาริษยาต๋าฮ้อน มารหมู่เนี้ยห้ามไว้ บ่หื้อเอาไปนิพพาน เมื่อดับได้ บังคับมันได้ เฮาก็จะเย็น เฮาก็จะเบิกบานสำราญใจ๋ เฮาก็ไปนิพพานได้ อุปาทานความยึดมั่นถือมั่น เฮายึด เฮาป่อยมัน วางมัน มันก็จะไปเย็นไป มารตั๋วสำคัญ ป้อออกแม่ออก ศรัทธานาบุญ ต้านสาธุชน เอฟซี ตังหลาย มารสำคัญมีสามจ๋ำพวก ตี้ห้ามบ่หื้อได้เถิงนิพพานสักเตื้อนะ มีอยู่สามจ๋ำพวกนั้นก็คือ นึ่ง ปุตตังคีเว ฮักลูกเหมือนเจื้อกผูกคอ สอง ภริยาหัตเห หรือสามิกาหัตเหก็ได้ ตึงผัวตึงเมียน่ะ ฮักผัวฮักเมียเหมือนป๋อซุบศอก ป๋อผูกศอก สาม ธนังปะเท ฮักเข้าฮักของ ห่วงเข้าห่วงของ สมบัติสัมปติ เหมือนปอกซุบตี๋น เจื้อกสามเส้น ตี้เอามาฟั่นมาขีนหื้อเป๋นเจื้อก หื้อมันกลิ้งเกือกอยู่ในวัฏสงสารน่ะ เส้นตี้นึ่ง ฮักลูกฮักหลาน จะไปหั้นก็ห่วงลูกห่วงหลาน ยิ่งป้ออุ๊ยแม่หม่อนเฮาปัจจุบันนี้ซ้ำยิ่ง เฮาปอจะป๊นละ ปอจะเถิงนิพพานละ เอาบ่วงมาใส่แหม บ่วงอะหยัง ไปหั้นก็หลาน ไปนี่ก็หลาน อย่างตี้เปิ้นว่าน่ะ ลูกบ่เต้าใดห่วงหลาน มีใผผ่อมัน บ่ผ่อเน่อก็มีใผดูแลมัน อันเนี้ยคือบ่วงเข้ามา เส้นตี้สอง ผัวเมีย ไปไหนก็เป๋นห่วงเป๋นหาม จับดึงกั๋นไว้ เส้นตี้สาม ทรัพย์สมบัติ ตี้อยู่ตี้อาศัย อันเนี้ยสามเส้นเนี่ย สามบ่วงเนี่ย ลองกึ๊ดผ่อแต๊กับบ่แต๊ อย่างวันเนี้ย วันพระวันศีล บางพ่องจะมาวัดลำปอม เอ้ย มีใผผ่อไอ้ล่า มีใผผ่ออี่ล่า แม่มันไปเยียะก๋าน หรือมีใผเฝ้าบ้าน มีใผเฝ้าเข้าเฝ้าของ อันเนี้ยบ่วงวันเนี้ยยึดไว้ บ่หื้อเฮาไปไหน ทั้งตี้ญาติโยมตังหลาย เฮาฮู้อยู่ว่าสิ่งเหล่านี้มันเป๋นของสมมุติขึ้น ต๋ายแล้วก็เอาไปบ่ได้ อย่างห่วงลูกห่วงหลานเนี่ย ตี้เฮาห่วง ห่วง ห่วงน่ะ ถ้าเฮาต๋ายลอ ถ้าเฮาเมือลอ ใผจะผ่อเขาอะ ลองกึ๊ดผ่อ เฮาจะอยู่ตวยกั๋นตวยเขาไปจ๋นปู๊นอี้ เขาใหญ่โตขึ้นมาเป๋นร้อยปี๋ปันปี๋อี้ มันก็บ่ใจ้ลอ เพราะฉะนั้นต้องตัดต้องบั่นลงเป๋นเตื้อเป๋นครั้งเป๋นคราว ต๋ายแล้วเอาไปบ่ได้ เปิ้นตึงกล่าวว่ากิเลสตี้มีมนต์ขลังหมู่เนี่ย สมเด็จพระสัมมาสัมพุทธเจ้าได้ เมื่อยังทรงเป๋นเจ้าชายสิทธัตถะ เมื่อยังบ่ได้ออกบวช เปิ้นก็เบื่อ ก็หน่ายบ่วงเหล่าเนี้ย หันเป๋นของตี้น่าเบื่อ เป๋นของก้ายแกน บ่น่าอภิรมย์จมจื้น ความสุขโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรมเนี่ย พระองค์หันว่ามันเป๋นอนิจจัง บ่ยั่งยืนถาวร มีปัด มีพราก มีจาก มีจรกั๋นไป ถ้าฝืนมัวเมาอยู่ก็เหมือนอยู่กับในคุกในคอก หมดอิสระ ดังนั้น พระองค์ก็จึงทรงหาตางสลัดตัดบ่วงอันเป๋นสุขเทียมนั้นออกบวช เปิ้นดำรงอิสริยยศเป๋นหึงกษัตริย์สบายแต่เฮากั๋น พระองค์ก็ยังสละหมดลูกเมีย ขนาดวันตี้จะออกไปบวช เออ จะไปส่องผ่อหน้าลูกสักกำดีกา กึ๊ดไปกึ๊ดมา ไปดีกว่า ถ้าไปหันหน้าลูก ก็เดี๋ยวก็ความห่วงหา ความอาทรจะเกิดขึ้น ก็เลยบ่ผ่อ ตัดก็ตัดเลย เพราะฉะนั้นสาธุชนป้อออกแม่ออก ตถานาบุญเฮาเจ้าข้าตังหลาย คนสามัญตราบใดตี้ตัดฮักบ่ขาด ตัดสวาทบ่หมด จะไปนิพพานก็เพียงแค่ความฝันเต้าอั้น เพราะจิตวิญญาณเฮายังยึดติดผูกพันในสิ่งนั้นอยู่ทุกลมหายใจ๋ กึ๊ดหาคนฮัก กึ๊ดหาของฮัก กึ๊ดหาทรัพย์สิ่งของ แม้กระทั่งสัตว์เลี้ยง เป็ดไก่งัวควาย แต่ก่อนนี้เลี้ยงเป็ดไก่งัวควายนะ บ่าเดี่ยวนี้หมู บ่าเดี่ยวนี้หมาว่ะ นกว่ะ สัตว์ว่ะ ผ่อตะวาเมื่อซืนหันในเฟซก่ะ ประกาศแมวหาย หื้อรางวัล 100,000 บาทดอก แมวบ่าเดี่ยวมีก้านักกว่าคนก่อนนะ ลองสังเกตผ่อ หมาบ่สบาย แมวบ่สบาย เป๋นห่วงเอาไปฉีดยา ผ่าตัดกา ฮักษากา เสี้ยงกาเป๋นหมื่นๆ นะ อีหล้าเหย อี่แม่บ่สบายนะ เออ อี่ปี้เอาไปโฮงยาเต๊อะ ไปเต๊อะ ฉีดยาอี่ป้ออี่แม่สัก 300 จม เสี้ยงนัก เอาไปเข้าห้องผ่าตัดเสี้ยงสักหมื่น เดือดร้อน หมาตั๋วเนี้ยไปตัดไปผ่าเนี่ยเสี้ยง ขนาดก้าเซาะหาบ่ได้ ตั้งรางวัลเป๋นแสนบ่ ก้ารางวัลนำจับคนเต้าใด 30,000 อันเนี้ยเป๋นห่วงเป๋นหามนัก สัตว์เลี้ยงเป็ดไก่งัวควายก็บ่วายเป๋นกังวล สิ่งเหล่าเนี้ย ยามตี้มันปัดมันพรากมันจากไป เฮาก็มาโศกาอาลัย บางคนกิ๋นบ่ได้นอนบ่หลับ ดังสมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ได้ทรงตรัสไว้ว่า ปิยะโต ชายะเต โสโก ความว่าความโศกย่อมเกิดแก่คนและสิ่งของตี้ตนฮัก ฮักนัก ห่วงนัก ก็ตุ๊กนัก บ่ฮักนัก บ่ห่วงหลาย ก็ตุ๊กน้อย มีบาลียืนยันแหมบทนึ่งเปิ้นกล่าวไว้ว่า สัพเพ ธัมมา นาลัง อภินิเวสายะ แปลเป๋นใจ๋ความว่าสิ่งตังหลายตังปวงบ่ควรตี้จะยึดมั่นถือมั่น แบกไว้ ควรฮู้จักปลง ทุกสิ่งก็จะเบาบางลง เพราะคนเฮามัวงมงายประมาทจึงขาดสติ ลืมนึกถึงเรื่องของกรรม หรือเรื่องของกรรม พระพุทธเจ้าก่อนตี้พระองค์จะนิพพานได้ตรัสพระดำรัสฝากไว้ ตี้เปิ้นกล่าวไว้ว่า หันทะทานิ ภิกขะเว อนันตยามิโว วยะธัมมา สังขารา อัปปมาเทนะ สัมปะเทถะ แปลเป๋นใจ๋ความว่า ดูก่อนภิกษุตังหลาย เฮาขอเตื๋อนเธอตังหลายเป๋นครั้งสุดท้ายว่า สังขารตังหลายเป๋นของบ่เตี้ยง ย่อมเสื่อมสิ้นไปเป๋นธรรมดา ต้านตังหลาย หื้อหมั่นตั้งอยู่ในคุณงามความดีด้วยความบ่ประมาทเต๊อะ นี่คือพระดำรัสขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้เตื๋อนเฮาต้านตังหลาย เวไนยสัตว์ตังหลายเฮา คือบ่ประมาทในก๋านสร้างความดี จะไปเมาประมาท โอ้ ความดีบ่สร้างเตื้อ สร้างต๋นสร้างตั๋วไปก่อน โอ้ วัดบ่เข้าเตื้อ หนุ่มก๋ำนำไม้อยู่ บ่สร้างหยังเตื้อ ความต๋ายมันบ่ได้บอกล่วงหน้าเรื่องของกรรม คือสร้างคุณงามความดี หาตี้เกาะตี้กำไว้ ก็ได้แก่ธรรมะอันควรตี้จะแสวงหา อันเป๋นขุมทรัพย์ตี้เปิ้งอันถาวร นั่นก็คือ นึ่ง อังคะสมนิธิ ทรัพย์ติดตั๋วก็คือวิชาความฮู้ อันเป๋นสติปัญญาประกอบอาชีพ เป๋นทรัพย์ตี้ใผลักขโมยบ่ได้ สอง อนุคามิกนิธิ ขุมทรัพย์ตี้ติดตั๋ว อันได้แก่บุญกุศลคุณงามความดี มีศีลประจ๋ำตั๋ว ประจ๋ำก๋าย มีสติสมาธิ มีสมาธิจิตใจ๋มั่นคง มีปัญญาฮู้แจ้งแห่งสภาวะสังขาร ทรัพย์ขุมนี้เป๋นฉายาวะอนุปายินี เหมือนเงาติดต๋ามต๋น ติดต๋ามตั๋วเฮาไปกู้หนกู้แห่ง จ๋นต๋ายไปสู่โลกหน้า ส่วนทรัพย์ติดตี้ อันได้แก่ตี้ดิน ตี้นา ตี้บ้าน ตี้จอง หรือทรัพย์เคลื่อนตี้ ก็มีญาติปี้น้อง แก้วแหวนเงินทอง จ๊างม้างัวควาย ตึกรามบ้านจ้องหอเฮือน รถรา ยานพาหนะ อันนี้เฮาบ่สามารถตี้จะนำปาติดต๋ามติดตั๋วเฮาไปได้ ก็ต้องละไว้เป๋นสาธาร หื้อลูกหื้อหลาน แก่งแย่งกั๋นไป บุญหื้อผลคือความสุขสบาย บาปติดต๋ามไปก็ซ้ำเติมเพิ่มตุ๊กข์ อันเนี้ยฝากไว้เป๋นข้อคิดกับสาธุชน ป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ หื้อหมั่นขวนขวายหาตี้เปิ้งอันจีรังยั่งยืน หื้อเลิกยึดถือ ยึดมั่นถือมั่นในวัตถุสิ่งของ เปรียบเสมือนเอาเจื้อกเอาตอกสามเส้น มาผูกมามัดตี๋นมือไว้ จ๋นบ่ได้ไปก๋านไปงาน ไปกิ๋นไปตาน ไปวัดไปวา เข้าวัสสา 3 เดือนมี 12 13 ศีล ก็ยังกึ๊ดยากไปวัด อันเนี้ยน่าคิด หรือบางท่านก็ไปเพียงแต่เป๋นประเพณีกั๋นไป เหมือนอย่างออกพรรษามา หาย วันออกพรรษาโล้นวิหารลงไปศาลาปู้น ออกพรรษาแล้วหายปุ๊บ อันเนี้ยฝากไว้ อย่าทำอะหยังหื้อมันเป๋นประเพณี แสวงบุญกุศลเฮาไว้ บุญนั้นไซร้จะติดต๋ามเฮาไปเน่อ จึงขอฝากฝังไว้กับสาธุชนญาติโยมตังหลายในวันนี้ เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ ฟังแล้วคิดพิจารณาแล้วเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ได้แสดงธรรมะแบบบรรยายหื้อญาติโยมตังหลายปอควรแก่กาละเวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ วันนี้ได้บรรยายธรรมเป๋นข้อคิดในเรื่องของบ่วงมาร หรือเจื้อกสามเส้นเน่อ ฟังแล้วก็เอาไปใจ๊ ก็คงบ่ต้องสรุปหยังแล้วเนาะ บรรยายไป เก็บแกะกรไก เอาแก่นสารนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันพระวันศีลเน่อวันนี้ ใผบ่ได้ไปวัดเตื้อก็ยังมีเวลาไปตันอยู่ ก็อย่างตุ๊ลุงบอกตะเกียะ จะไปละวัดละวา เฮาเป๋นชาวพุทธ พุทธะแปลว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เยียะหยังก็เยียะแต๊ๆ ทำแต๊ๆ จะไปทำแบบเทียมๆ 7 วันก็ไปชำระ 7 วันก็ไปสะสางล้างส้วยจิตใจ๋ จิตใจ๋เฮาบ่สามารถเอาแปรงไปล้าง จิตใจ๋เฮาบ่สามารถเอาสันไลไปถูได้ ก็ต้องใจ๊ศีลใจ๊ธรรม เพราะฉะนั้นก็แสวงเอาของใผของมันเน่อ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ก็ตั๊กตายปี้น้องครูบาอาจ๋ารย์ตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เดี๋ยวก็จะได้แจ้งข่าวประชาสัมพันธ์ แล้วก็จะได้ตั๊กได้ตายปี้น้องตางสถานีวิทยุตวย เจริญปอนคุณโยมสรินทิพย์บุญเลิศเนาะ เจริญปอนแม่เวยน้องแฮกเกอร์ เจริญปอนครูบอย โอ้ วันนี้ครูบอยเข้ามาฟังธรรมยามเจ๊า สาธุเนาะ เจริญปอน ถวายการต้อนรับต้านอาจ๋ารย์พระครูวินัยธรเมธาสิทธิ์นะ ได้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋กั๋นตวย สาธุ กราบขอบพระคุณเนาะ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว เจริญปอนโยมชนจันทร์ ซ้อนคำ แล้วก็เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงเปิ้นจะคอมเมนต์ยาวเป๋นก๋ำลังใจ๋ ก็ขอขอบคุณอนุโมทนาเนาะ กับโยมป้อเลี้ยงธนวัฒน์ มหารัตนอุบาสก มหารัตนอุบาสิกา แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนโยมแม่ปั่น มีงาน เจริญปอนปี้หมอมัทนา อำพันธ์เนาะ แล้วก็เจริญปอนโยมตู่ โยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนตุ๊เจ้าก่ะ กัลยา ยานะโส ถ้าจะตุ๊เจ้า ขอขอบคุณเนาะตี้เข้ามาติดต๋ามตวย แล้วก็ โอ้ วันนี้ป้อครูณัฐพรหมเสน ก็เข้ามาชมมาติดต๋ามตวย วันนี้ป้อครูไปวัดก่อ วันนี้วันพระวันศีลเนาะ เจริญปอนโยมปัทมาแจมโร แล้วก็ปี้หมอมัทนาอำพันธ์ อ๋อ โยมกัญญา ญาณโส เจ้าตุ๊เจ้า กราบสาธุค่ะ เจริญปอนเนาะ แล้วก็มียายเพลินเปื้อนเกษตร เจริญปอน ปี้หมอมัทนาอำพันธ์ แล้วก็น้อมถวายต้อนฮับเนาะ ต้านเจ้าพระปลัดปิยะ ตะวานี้ครบรอบอายุวัฒนมงคลวันเกิด ก็ขอมีความสุขก๋ายสุขใจ๋ สำเร็จสัมฤทธิ์ผลในสิ่งอันพึงปรารถนาเนาะ ต้านเจ้า ตะวาก็สุขสันต์วันเกิดไปตางหน้าจอ วันนี้ได้เข้ามาชมก็บุญฮักษาบารมีคุ้มครองเนาะ ต้านปลัดปิยะ เจ้าอาวาสวัดป่างิ้ว ตะวังตาน ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับปี้น้องตังบ้านตังจอง วันนี้ก็ตะวาได้ไปงานบุญตี้วัดคันธารามต้งอ้อ ตำบลสันกลาง อำเภอสันป่าตอง ก็ได้ฮับเมตตาอันสูงยิ่งจากต้านเจ้าพระมหาบัณฑิต ญาณเมธี โอ้ ตุ๊เจ้าผู้สร้างบารมีธรรม ตะวานี้มีงานบรรพชาอุปสมบท เปิ้นนิมนต์ไปนั่งอุปัชฌาย์ แล้วก็ต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี สมภารเจ้าวัดคันธารามต้งอ้อ วัดสี่จี พร้อมโดยศิษยานุศิษย์ ญาติโยมศรัทธา ได้น้อมถวายปัจจัย เปื้อสมทบในก๋านตอดกฐินสามัคคีของวัดวังสิงห์คำ ตี้จะตอดถวายในวันอาทิตย์ตี้ 6 นี้ เป๋นจ๋ำนวนเงิน 100,000 บาทถ้วน 100,000 บาทถ้วน ขอกราบขอบพระคุณในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตเนาะ เปิ้นสร้างบารมีธรรมญาติโยมตังหลาย บ่ว่าจะเป๋นตานโลงศพ บ่ว่าจะเป๋นสงเคราะห์ผู้ยากไร้ บ่ว่าจะเป๋นสมทบในก๋านสร้างโรงพยาบาล มอบรถกู้ชีพ มอบเครื่องมือแพทย์ โอ้ นัก โอ้ เป๋น 200 กว่าล้านแล้วกะ กับเปิ้นตานมานี่นะ แล้วก็ปี๋นี้กฐินเปิ้นก็ไล่ตานต๋ามวัดต่างๆ ตี้หั้นสมควร ก็ตะวานี้ไปนั่งอุปัชฌาย์เสร็จแล้ว ต้านเจ้าก็ได้มอบถวายปัจจัยเป๋นจ๋ำนวนเงิน 100,000 บาท สมทบกฐินก็จะได้นำมาตั้งต้น เป๋นต้นกฐินสมทบร่วมกับตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา อันนี้เป๋นมหารัตนอุบาสกอุบาสิกา เป๋นเจ้ามูลศรัทธาเก๊าในก๋านตอดกฐินปี๋นี้ ปี๋แล้วก็แม่น ปี๋นี้ ปี๋หลายๆ ปี๋มาละ แล้วก็ปี๋นี้ก็ได้ฮับประทานผ้าไตรจากเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ หื้อตางคุณโยมบ๊อบ หรือว่าโยมบุญชัย มาบุญศักดิ์สิทธิ์ เอามาถวายร่วมกับโยมป้อเลี้ยงแม่เลี้ยง และญาติโยมศรัทธาเฮาตวยเนาะ ก็ขออนุโมทนาบุญขอบคุณ ส่วนต้านตี้จะร่วมทำบุญกฐินกับตางวัดวังสิงห์คำ ก็ต๋ามกุศลและจิตเจตนาเนาะ ปี๋นี้บ่ได้บัก บ่ได้แบน บ่ได้เป๋นก๋อง เพราะว่ากฐินก็หลายวัด ก็ญาติโยมศรัทธาก็นึกจะไปตางใดก็ต๋ามใจ๋เจตนา คันจะร่วมกับวัดวังสิงห์คำก็ขออนุโมทนาบุญเนาะ เฮาจะตอดกั๋นในวันอาทิตย์ตี้ 6 พฤศจิกายนตี้จะเถิงนี้ เปื้อนำปัจจัยเป๋นก๋องทุนพัฒนาวัด ในต๋อนนี้ก็พัฒนาไปเรื่อยๆ เงินปัจจัยตี้ญาติโยมนำมาหื้อมาฮอม อาตมาก็ได้นำปามาใจ๊ในก๋านพัฒนา บ่ได้เอาไปอย่างอื่นเนาะ บ่ต้องกั๋วตกสูญหินสูญดินสูญทราย ทุกบาททุกสตางค์ ใจ๊จ่ายมีบัญชี ใจ๊จ่ายมีหลักฐาน สามารถตรวจสอบได้ทุกเวลา ทุกบาททุกสตางค์ โดยเฉพาะอย่างต๋อนเนี้ยเฮาพัฒนาวัดไปทุกซอกทุกมุม อย่างตี้บอกหื้อป้อเลี้ยงน่ะ ตั้งแต่แผ่นดินไปจ๋นเถิงบนฟ้าปู้นน่ะ แกะตั๋วหนอนตี้ไหนมันสุด แป๋งไป พัฒนาไป แป๋งหั้นแป๋งนี่ จ๋นเหนื่อย อย่างตี้ว่าตะกี้น่ะ ปลดปลงป่วยวางก็วางอยู่ เถิงเวลาพักก็พัก ก็พัฒนาไป ทุกจุด ซึ่งเปิ้นจะมาตรวจประเมินผลตวยวันตี้ 18 ดังนั้นก็ขอบคุณทุกท่านตี้ได้เมตต๋ากับตางวัดวังสิงห์คำ โดยเฉพาะอย่างยิ่งมหารัตนอุบาสก มหารัตนอุบาสิกา ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาเนี่ย ได้จ้วยมีส่วนนักในก๋านพัฒนาวัดมาตลอดช่วง 2-3 ปี๋มานี้ เบ็ดเสร็จแล้วก็หลายล้าน แต่ป้อเลี้ยงก็บ่เป๋นหยัง แปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน ตานไป เพราะหมดห่วงหยังละ มีหยังห่วงละ กิ๋นไปตานไป ฝากบุญไว้ในภายภาคหน้า ก็ขอบคุณตวยเน่อ ก็เหลือเวลาแถมหน้อย จะได้อู้ได้จ๋ากับปี้น้องศรัทธาตางบ้านตางจอง ใผจะอู้จะเอ่ย หื้อก๋ำลังใจ๋ตางโทรศัพท์ก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้เน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ต้านพระโด ต้านพระครูเอ้ย ครับ ไหว้สานักศีลนักบุญตวย โอ้ ดีอกดีใจ๋เน่อ บุญบารมีของต้าน ดีใจ๋ตวยเน่อ ไหว้สาเน่อ พัฒนาวัดเฮา ดีงาม สาธุ วันนี้เทศน์ธรรมะบรรยายวันนี้ โอ้ ถูกอกถูกใจ๋เนาะ โอ้โห จะเอาหยังมาเทศน์กับเปียธรรมไปเทศน์ไป เออ แล้วจะไปถวายก๋านเทศน์ด้วยเน่อ สาธุ ว่างล่องมาแอ่วพ่องกะเด้อ มาเป๋นก๋ำลังจอย กองหาก็บ่มา ใจ๋ตลอดนะครับ เออ แป๊บๆ มา ขี่รถเครื่องมาก็ได้ เปิ้นจะขอเกาะชายไว้เหลียว ได้หลวงปู่เนี่ยเน่อ สาธุ สาธุ บุญฮักษาเน่อ อนุโมทนา ขอบคุณกับโยมป้อเลี้ยง เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็พยายาม อันนี้ก็เปิ้นฮ้องหยัง รายงานหื้อเปิ้น บางเตื้อแป๋งหยังพ่อง ก็ถ่ายลงเฟซลงหยังส่งไป วันนี้ก็ยังมีงานอยู่ ก็บ่ได้ห่วงนะ แต่ว่ามันความรับผิดชอบ หลงๆ ลืมๆ วันก่อนวันตี้ 22 กะ หลวงป้อวัลลเคราะห์ เปิ้นนิมนต์ไปเป๋นผู้สวดงานกฐิน จดไว้ละ แต่บ่ได้อ่าน เมื่อเจ๊ามาไปเตไปรื้อศาลาตี้ปวกหวดตังนอก ล่ม ล่ม 9 โมงป๋าย ต้านอาจ๋ารย์พระครูศรีวัดป่าป๊าวโทรมา หลวงป้อมีไหนละ ไปมีไหน ก็มีวัดนี่ หัวมีก้าขี้โคนี่ โอ้ เปิ้นนิมนต์มาวัดลอยเคราะห์นะ ฮะ ลืม ฟั่งพลัดพะเล็ดพอดี โชเฟอร์มีนี่พอดีก็ไปเกือบบ่ตันเปิ้น เนี่ย มันบ่ได้ดูรายก๋าน มีแต่งาน งาน งาน ก็ทำกั๋นไป ต๋อนนี้ลวดรายงานก๋านปูตั๋วหนอน ตั๋วหนอนก็เหมือนกั๋น คราวก่อนก็โยมป้อเลี้ยงหื้อสตางค์ทาสี สองรอบ สามรอบ รอบไหนก็ 30,000 40,000 20,000 หมู่มันน่ะ โอ้ เอาไปเอามารถมันหนักมันเข้า ตี้นึ่งโฮ่ง ตี้นึ่งดอน เอา แกะ แกะตี้นึ่งก็ยังตี้นึ่ง แกะตังนึ่งก็โฮ่งตังนึ่ง บ่ได้หื้อได้ลามตึงหมดอะ แกะไปเกิ่งละ ก้าศาลาตี๋ราคาตึงแกะ แกะอันเก่าและปูใหม่ เปิ้นคิดตารางเมตรละ 100 บาท ความจริงตี้อื่นเปิ้นคิดนักกว่านั้น แต่นี่เฮานัก แล้วก็ตี้ปูใหม่ตารางเมตรละ 300 เปิ้น ปกติเปิ้น 350 นี่ขอเปิ้น ทาสีเปิ้นคิดตารางเมตรละ 60 บาท 50 บาท 60 บาท เบ็ดเสร็จแล้วเปิ้นส่งมาหื้อเสี้ยงไปอยู่แสนป๋าย แสนป๋าย ตึงเก่าตึงใหม่นะ ตึงหน้าวัดในวัดนะ บ่ฮู้ว่าเต้าใดจะมาเต๊อะ บ่าเดี่ยวนี้มันมืดตื้อตื๋อละ เอ้า มันไปจะใดก็ต๋ามนั้นน่ะ ตึงแล้วก็กฐินแล้วก็จ่าย บอกเปิ้นนี่ แป๋งไปเผี้ยวไป ไผ พัฒนาไป โอ้ ตางสถานีอะหยังดักปิ้ง มีก้าป้อเลี้ยงตึงวันตึงวัน ป้อเลี้ยงหื้อก๋ำลังใจ๋ แม่ครูเหรียญทอง ตะวาไปปะกั๋นกำ ตี้ข่วงพระเจ้า หยัง พญามังราย มีไหนหมด เหลือเวลาแถม 3 นาทีสุดท้าย ใผฟังอยู่ตี้ไหนตางใดพ่อง สัญญาณชัดหรือไม่ สถานีออกก่อ ตางหนองก๋ายได้ยินกั๋นก่อ ในเวียงได้ยินกั๋นชัดไหม กาว่าสถานีเปิ้นบ่ไลฟ์ เปิ้นบ่ถ่ายทอด มีใผโทรเข้ามาสักคน โอ้ เอฟซีฮักกั๋นแต๊เนาะ หายไปหาข้าจมกำมาละจันทร์คำนั่นน่ะ อันนี้เดี๋ยว อุ้ย ฟังอยู่เน่อเจ้า อุ้ย บ่ได้ไปไหนนะเจ้า อ่ะ จันทร์คำว่าใด ฟังอยู่เน่อเจ้า เจ้า ฟังอยู่เน่อเจ้า เจ้า เจ้า เตี้ยเนาะเจ้า เจ้า จบข่าวเนาะเจ้า เนี่ย ถ้าเดี๋ยวแอบแอบแอบ เดี๋ยวจันทร์คำโทรมาละ ฟังอยู่เน่อเจ้า ชัดเจนดีเจ้า นอกนั้นดักปี้ แม่อุ๊ยหม่อนจันทร์คำ อายุ 88 แล้วนา โยมตังหลาย จะว่าโทรไปจ้างก็บ่ใจ้ 88 เปิ้นยังโทรศัพท์ได้อยู่ อัน 50 60 นี่ เขาหน้าตี้เก่งแล้ว อุ๊ยหม่อนก็กะ แม่เจ้ามีก้าป้อเลี้ยงแหม แม่หม่อนเท่านั้นน่ะ มีใผฟังอี้ สถานีดักอี้ ตุ๊ลุงก็เลยไปฮู้ อย่างผีบ้านั่งอู้คนเดียวเนี่ย เจริญปอนเนี่ย ถ้าจมมาแหกำ เจ้า ฟังอยู่เน่อต้าน ก็หัดโทรไปพ่องกับฟังอยู่ ฟังอยู่อะ ถ้าเปิ้นบ่เตสน์นี่จม เนี่ย ตุ๊ลุงไปไหนวันนี้ยังบ่ได้ยินเตสน์ธรรม แหม เอาเปิ้นบอกว่าโทรบ่โทร เออ มันเป๋นจะเนี้ยเนาะ เออ ก็เพลิน ก็เปิ้นหื้อเวลาต๊ายรายการก็โทรมา จะได้ฮู้ว่าใผฟังตี้ไหนพ่อง เออ สัญญาณดีก็บ่ดี กำสถานีดับนี่แม่เป๋นเจ้าเฮย หูป้อฮ้อน เนี่ยก๋านป้อเป๋นดีเนี่ย จม อันตี้เปิ้นหื้อโทรบ่โทร อ้าว ขอบคุณหลายๆ เจริญปอน เออ มาแหมลาย อ้าว เด็กหญิงเพลิน ว่าใด วันนี้ว่าจะโอนปัจจัยไปทำบุญฮอมกฐินสักหน่อยอะเจ้า กี่ล้าน ว่ามา เออ กี่ล้านดี เออ สักสอง ฮอมกฐิน 200 แล้วก็ฮอมสนอน 300 เจ้า สาธุ อนุโมทนา เจ้า ไหว้สาเจ้า ท่านพระครู บุญฮักษา สาธุ สาธุเจ้า โยมแม่ศรีสังวาลย์ หรือว่ายายเพลิน เปื้อนเกษตร ร่วมโมทนาบุญกฐิน 200 ตั๋วหนอน 1 ตารางเมตร 300 สาธุ อนุโมทนา วันนี้มีสามสี่สาย พระพุทธ พระธรรม พระสงฆ์ แล้วก็มีโยม อ๋อ เนาะ เอาอะกะสี่สาย ดีก็มีสักสาย มีก้าป้อเลี้ยงนะ เปิ้นโทรมาตึงวันตึงวัน อู้ไป อู้ไป เหลียวผ่อเวลาก็หมดลงพอดี วันนี้ก็เหนื่อยนะ ตะวาหาย วันก่อนก็หาย ถ้าหายก็บ่ต้องกองหั้นเน่อ แสดงว่าร่างกายมันเพลียสุดๆ หรือเมื่อเจ๊ามามีงาน ก็จะเอียกอะ ก็มีคนฟังสถานีสี่คนเนี่ย มันก็เลยก๋ำลังใจ๋มันลดน้อยถอยหาย ก็จัดพ่อง บ่จัดพ่อง เทปพ่อง สดพ่อง แห้งพ่องเนาะ สลับกั๋นไป เอาละ ตะแล่ ตะแล่ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ อู้อันใดพ่อง ออกไปแต๊พ่อง เล่นพ่อง ขอประทานอภัย สูมาอภัยเน่อ ใจ๊เวลาต๊ายรายการน้อยๆ หยอกล้ออู้จ๋ากับป้อออกแม่ออกศรัทธาตวย ถ้าหากว่าผิดพลาดประการใด ขอประทานอภัย สูมาอภัยครูบาอาจ๋ารย์และญาติโยมตวย วันนี้ขอความสุขสวัสดี ขอคุณแก้วเจ้าตังสามประการปกห่มครูบาอาจ๋ารย์ญาติโยมศรัทธาเน่อ ขอหื้อได้อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ